నమస్తే, నా పేరు అభిషేక్ కఠారే. నేను ఆక్యుపంక్చరిస్ట్ని మరియు కైరోప్రాక్టర్ని. మా ట్రీట్మెంట్ సెంటర్ వచ్చేసి ఆరోగ్యలయ ఆక్యుపంక్చర్ అండ్ కైరోప్రాక్టిక్ సెంటర్, నిజామాబాద్ అండ్ ఆర్మూర్. గత 10 రోజులుగా మా దగ్గర ప్రశాంత్ ఈయన డిస్క్ సమస్యతోని, నడుము నొప్పి సమస్యతోని మా దగ్గర రావడం జరిగింది. ఈయన సిరిసిల్ల నుంచి ఈ యొక్క యూట్యూబ్, మేము రోజు పెట్టే ఈ యూట్యూబ్ వీడియోస్ చూసి దాని రివ్యూస్ అవన్నీ చూసి ఈయన మా దగ్గర రావడం జరిగింది. గత 10 రోజులుగా ఈయనకి మా దగ్గర ఆరోగ్యలయలో ఆక్యుపంక్చర్, కైరోప్రాక్టిస్, కపింగ్ థెరపీ, హిజామా థెరపీ, మోక్ష థెరపీ, స్టీమ్ బాత్స్, మసాజెస్ ఇవన్నీ కూడా ట్రీట్మెంట్ జరిగాయి. సో ఈయన మెయిన్ సమస్య ఏంటంటే ఈయనకి L4, L5, L5S1లో డిస్క్ బల్జ్ ఉండేది. సో ఈ డిస్క్ బల్జ్ ఉండేది. సో దీనివల్ల ఈయనకి ఈ మొత్తం భాగంలో, ఈ నడుము భాగంలో ఈయనకి విపరీతమైన నడుము నొప్పి ఉండేది. ఈయన గత 6 సంవత్సరాలుగా ఈ నడుము నొప్పి నుంచి బాధపడ్డారు. సో ఆరోగ్యలయకి రావడం జరిగింది. ఇక్కడ మా యొక్క ఓన్లీ ఒక నేషనల్ థెరపీస్ ద్వారానే ఈయనకి చాలా రిలాక్సేషన్ వచ్చిందనేసి చెప్తున్నారు. సో ఇది ఈయన మాటల్లోనే మనం ఈ వీడియో చివరిలో చూద్దాం. సో కైరోప్రాక్టిస్ అంటే ఏంటి, అది ఎలా చేస్తాము, ఆక్యుపంక్చర్ ఎలా చేస్తాము, కపింగ్ థెరపీ ఎలా చేస్తాము, ఇవన్నీ కూడా ఈ వీడియోలో మనం చూసుకుందాం. మెయిన్ అండి, ఇక్కడ ఎలాంటి మెడిసిన్ లేకుండా ట్రీట్మెంట్ జరుగుతుంది. చూసుకోండి అట్లండి. ఓకే, వేసుకోండి వదలండి, వేసుకోండి వదలండి. తీసుకోండి వదలండి. మెడ మొత్తం ఫ్రీగా వదిలేయండి. ఓకేనా? నేను శ్వాస తీసుకున్నప్పుడు తీసుకోవాలి, శ్వాస తీసుకున్నప్పుడు తీసుకోండి, రిలీజ్ అయినప్పుడు రిలాక్స్ అయిపోండి. ఓకేనా? ఓకే, శ్వాస తీసుకోండి, వదలండి, తీసుకోండి, వదలండి. ఇదే. సో దీనివల్ల మజిల్ రిలాక్స్ అవుతుంది, పెయిన్ తగ్గుతుంది, టాక్సిన్స్ రిలీజ్ అవుతాయి. సో మల్టిపుల్ బెనిఫిట్స్ ఉంటాయి అన్నమాట. సో పెయిన్ ఉన్న చోట మనము కపింగ్ థెరపీ చేసామనుకోండి, పెయిన్ కూడా చాలా రిలాక్స్ అవుతుంది. నా పేరు ప్రశాంత్, మాది సిరిసిల్ల దగ్గర పల్లెటూరు. నేను గత 6 సంవత్సరాలుగా L4, L5S1 డిస్క్ ప్రాబ్లంతో చాలా ఇబ్బంది పడుతున్నాను. చాలా హాస్పిటల్ తిరిగి తర్వాత నేను ఆరోగ్యాలయలో ఒక్కసారి 6 నెలల క్రితం ట్రీట్మెంట్ తీసుకున్నాను. ఒక్కసారి చాలా రిలీఫ్ అనిపించింది. అప్పుడు నాకు సమయం దొరకక నేను మళ్ళీ ట్రీట్మెంట్కు రాలేదు. ఇప్పుడు నేను ఒక ప్రైవేట్ జాబ్ చేస్తాను. ఇప్పుడు నాకు లీవ్స్ దొరికి 10 డేస్ నుండి ట్రీట్మెంట్ తీసుకున్నాను. నాకు చాలా రిలీఫ్ అయిపోయింది. నాకు ప్రాబ్లం కూడా ఇప్పుడు లేదు. చాలా మట్టుకి ఆరోగ్యాలయ ట్రీట్మెంటు నాకు ఈ నొప్పి అనేది తగ్గిపోవడం జరిగింది. దీంట్లో మనకు వచ్చేసి కైరోథెరపీ, సారు కైరోథెరపీ చేస్తున్నాడు, ఆక్యుపంక్చర్, హిజామా థెరపీ, దీని ద్వారా మనకు చాలా వరకు కపింగ్ థెరపీ ఇది చేయడం ద్వారా మనకు ఉన్న సమస్య నాకు ఈ 8 రోజులలో క్యూర్ అయిపోయింది.